งามบ่ บ่ตูนก่อเฮือน หั่น อันนี้บ่ตูนก่อเฮือนฟ้านั่นงามบ่ แม่น เป็นอ้ายก่อเด้อคุณยาย คือเลยบ่ คือ หาจับดังกล้องไป เคยจับ ก็จะไม่ จับกล้องให้ เอาให้จันทจร จันทพรแบ่งเบา ดีดี ตัวใหญ่หมา บ่ กูรู้บ่ ตะเปาวะ ฮะ มีตะเปาวะ แม่ นั่นลำละอย่า กันยอนนะ แม่ โอ้ เออ ยาวเด้อพี่ ปลายมัน เอาไว้พอดีตามเพิ่นแดงจำเลยจำ เมื่อก็จะต้องมันดอกเลย บ่ถืกอยู่นะ ตกเอาแล้วบ่ ฮะ มันถึกหรือบ่ ยัง ยัง เด้ มันถึกแล้วบ่ เออ มันถึกแล้ว 30 นาทีแล้ว จะเอาตัวนี้บ่เขา เอาเบิ่ง ตัวใดก็ได้ หลายไป เออ ดีเบิ่ง เสาตัวนี้บิดเด้เนาะ หึ เสาอันนี้มันบิดเนาะ บ่วิดดอก บ่ เพราะว่ามันบิด เออ คือว่าวิด คือว่าบ่คือกัน เอ้า เถิกบ่ ฮะ บ่ คุณตั้มเบิ่งสูง เอาขึ้นเลยก็ได้อะ บ่แม่นเอาขึ้นเลยนี่ นั่นนี่ ก็แล้วบานไว้แล้วก็ไปเติกเพียกนี่ไง โอ้ มาเก็บมา ไปก่อบ่ มา มา ขอแถวหนึ่ง ขอแถวหนึ่ง มา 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 ไปก่อมา มา ไปก่อ กำลังเอาเหลิมแถวหนึ่ง มา มา คนละแถว คนละแถว คนละแถวกัน อย่ายัดกัน คนละแถวกัน แล้วแต่ เป็นเนี่ย เป็นเนี่ย ไปฮู้บ่เคยเจอหยังมา ข้อยบ่ฮู้ว่ามันมีงาน จะถ่ายคลิปพวกส่งมาบ่รู้ ความจริงเลยไอ้เนี่ย ความจริงนั่นแหละ จริงบ่ เป็นยังไง งานโกโรบ่ โกโรไอ้กันยอน ไอ้กันชุมเซา หลวงพ่อเบิ่งเฮือนบ่มีไผอยู่เฮือน ป้า ไปถามคนข้างบ้าน ไปใส่คนอยู่งาน ไปเลย โอ้ บรรยายเลยเด้อ บรรยายเลยสิ หมู่ก่อ บ่ ไปก่อบ่เป็น เป็น ประตูนมาจะก่อ ไปช่วยเหลือผู้อื่นก็ยังก่อเด้ เป็นประตูนนี่บ่ก่อ โอ้ย อันนี้ซอย ซอย บ่คือเด้ คือเลยว่ะ คือ หาจับดังกล้องไป เคยจับ ก็จะไม่ จับกล้องให้ เอาให้จันทร์จร จันทพรแบ่งเบา จอมือขายมันบ่ เออ โอ้ ตัวนี้ออก ออกแล้วนี่ก็บ่เป็นหยัง เป็นงามๆเด้ ให้มาซอยเด้ มาแม่นมาเฮ็ดเลยให้หมู่หม่างอีก โครงการเบิ่งเลยเด้อ อาจารย์ อาจารย์ใส่แว่น อาจารย์เอ้ย คนละเติบที่วัดดงพะเยานะ เห็นแต่ว่า ก็เรื่องงาม คนเต็ม ตัวใหญ่หมาไหม บ่ กูรู้บ่ ตะปังวะ ฮะ มีตะปังวะ แม่ นั่นลำละยา กันยอนนะ แม่ โอ้ เออ ลำกรัวหน่อยอากาศ หนึ่งในนั้นมีแม่เฮาอยู่ โอ้ ข้อยบ่ฮู้ว่าถ่ายคลิป ข้อยถ่ายอยู่ แต่บ่ฮู้ว่าสิอธิบายแบบใด เออ เฮ็ดพิธีอัญเชิญผีที่อยากจะมาอยู่ในร่าง อ๋อ ในร่างของคน ผีนั่นเป็นผี เป็นหมอดูหมอเย้านี่แหละ แม่ ร่างทรง ร่างทรง เออ โอ้ ข้อยบ่ฮู้ซ้ำ ร่างทรงหลายเนาะ เป็นบ้านใช่ปะ หนึ่งในนั้นก็คือมีแม่เฮาเนี่ย บ่มีไผเคยถ่าย ข้อยถ่ายคนแรกเลย แบบนั้นเด้ ข้อยบ่จักสิถ่าย เขาถ่ายลิดนี่ เขาถ่ายอยู่ แต่เขาบ่ได้ลงนะ โอ้หรอ ก็ไม่ได้โม้หรอก บ่มีคนเบิ่งแล้ว เห็นแต่ชาวบ้านเฮาก็คือเก่าหั้นแหละ เขตนี้เขาก็เคยเห็น พุ้นระดับอยู่สหรัฐไทยบ่ แหวะแต่ลองซองน้ำมาเลย ว่าในสายตานี่บ่มั่นใจเลย เอาเวลาแล้วเพื่อน เพื่อนบ่ตูน ทันทางในแล้วเขาบ่เห็นดอก มันแล้ว ได้จักคลิปบ่จัน มากำลังถ่าย กำลังถ่ายคลิปเลย บ่ตูนบ่ได้ถ่ายบ่ ถ่ายอยู่ จบแล้วบ่บ่ตูน ยัง จะน้อยเลยผมจบ ค่ำนี่เลยจบ มันเลิกเวียกจึงจบ บ่ตูนบ่ให้เด้อ ยอมเลย ก่อบ่เป็นเนี่ย คันห้องน้ำเนี่ยอยากก่อซอยอยู่ จริงห้องน้ำเองเนาะ จะเฮ็ดห้องน้ำอยู่ไหนบ่บ่ตูน โดย โอ้ สบาย บ่เจ็ดมาลิ้นแล้วก็เข้าห้องน้ำในเฮือนเลย บ่เจ็ด ข้อยเข้าบ่ได้ดอกข้อย เป็นหยังเขาว่าจังซั่น หมู่นั่งอยู่หั่น เฮาเข้าห้องน้ำ ข้อยเข้าบ่ได้ ห้องน้ำเก็บเสียงแล้ว อันนั้นสิห้องน้ำ ห้องน้ำเก็บเสียง ห้องน้ำเก็บเสียง โดย โอ้ย บ่ทันแล้ว เอา บ่เจ็ด เอา ก่อ ข้อยบ่ เจ้าแหละ สิข้อยแล้วบ่นี่ ก่อบ่เป็นเด้ ข้อยคันห้องน้ำนี่พอก่อนี่มันเถื่อน ครับผม โอ้ย บ่ได้ติ มันเงี่ยง อันใด นี่ โอ้ย ขั้นที่หนึ่งเงี่ยง ตรงนี้เขาเคยมีบ่ สาม ได้แล้วนะ เอาเลย เป็นดักเลย บ่ได้เด้นี่ มันเหลือแล้วเจ้าก่อน ก็สิปาดจะให้มัน เข้าในหน่อยหนึ่ง เออ บล็อกไงแน่ตัวนี้เนาะ ก่อน เอามันแล้วซะ อยู่ระหว่างกลางมันลุกเข้า ลุกเข้า ลุกลง ลุกลง ใส่ลายๆ พวกเลยไปใส่โคนดีกว่า เดี๋ยวก้อนที่สองที่สามใส่ได้ แม่ วัดสายตาเอาอีก เสื้อสเกิร์ตอยู่ มันมีเสื้ออันดีกว่าอีกแล้ว ว่าบ่มีเสื้อดีกว่า ไอ้ถาม เพราะว่าต้องลุก ปิดบล็อก ปิดบล็อก บ่เจ็ดแชนแนล โอ้ ธรรมดาอยู่ไส ธรรมดาเลย สร้างก่อน เดี๋ยวไปก่อเตะ ง่ายสุด เอาผิดก่อน เราไม่ได้มาแถวเงี้ย ยิ่งแรงมันจะยิ่งแรงอะ เฮ้ย มันมีคนยิงมาเนาะ เดี๋ยวนะ ตูนเอ้ย ตูน ไปอยู่ให้ไปแกะ ตูนเอ้ย อ่ะ ติงปะอับเลยเนาะ เฮ็ดดีๆ เด้อ เฮ็ดดีๆ เด้อ โอ้ โทรศัพท์ผู้ใดปะ ย่านถืกเหยียบ มันตามดอกลายเด้ คนขึ้นมาปุ๊บจะเห็นเลย โค้งเลยเด้ โอ้ เสียดายเด้ ใส่อันนี้บาด ใส่กัด มันใส่บาด อันมังใส่ตากะหล่ออันหยาดเลย เพราะอันนี้ใส่ตากะหล่อ ตัวกันชื่อมีบอลโป่งนี่ อันจังมาเด็กอย่างก็เด้อ อันนี้ไม่ต่อในประหลาด ไม่ใช่แปล ใส่กาว ก็ประหลาดไม่ต่อปอกต่อ มันก็ดัน บ่ตะปังประหลาดจ่ายก็ตายก็ดัน ตักแหวน แหวนโอเค ตักแหวนได้ ก็ ฟ้านี่บาดเจ็บ ก่อเกือบแล้วพี่น้อง ทางสร้างเพิ่นก็ได้สานต่อ พอสิได้เท เทบ่นี่ ครึ่งหนึ่งบ่ ครึ่งหนึ่งจังเทนะ แล้วตัวนี้ก็ใส่คานอีก โอ้ คานพอดีครึ่งใหม่นี่เนาะ ครึ่งวงกบพี่น้อง แน่นอน แน่นอน สร้างเพิ่นคักอยู่ ในระหว่างปากกอง คักบ่ เออ ต่อเขาอีก รู้สึกว่าโค้งจะหน่อย เล็งได้บ่ ซื้อแล้ว ซื้อแล้ว คักอยู่พี่น้องเอ้ย มืออาชีพ มืออาชีพ บ้านบ่าวตูนกำลังสิแล้ว คันเฮ็ดคู่มื้อนี่ประมาณจักมื้อสิแล้ว กะว่า จังหวะนะ คันว่าคนบ่หลายก็บ่แล้วง่าย ปกติเฮ็ดจักคนแต่ละมื้อ สี่ห้าคนนะ ประมาณทิศหนึ่ง สองทิศได้บ่ บ่แล้ว บ่แล้ว สองทิศนี่ได้ โอ้ 14 วัน อันนี้เป็นหยังกับบ่าวตูนพี่น้อง หลานเขย เป็นหลานเขย หลานเขยของบ่าวตูนบ่ หรือว่าของแม่เพิ่น ลูกเอื้อย เป็นหลานเขย แม่นบ่ ลูกเอื้อย เออ บ่าวตูนหั่นใด แม่น ลูกของเอื้อยเนาะ เออ ลูกเอื้อยข้อย โดย ลูกของเอื้อยก็หลานหั่นแหละ ก็หลานมันละ หลานเขยจังหวะ บ่แม่นหลานเขย บ่แม่นบ่ คันหลานเขยแสดงว่าบ่าวตูนบ่แม่นหลานแท้ๆ แล้วมาเอาหลานเจ้าซึ่งเป็นผู้หญิงหั่น จะเอิ้นหลานเขย เออ คันว่าบ่าวตูนเป็นลูกของเอื้อย แม่น แสดงว่าหลาน บ่แม่นหลานเขย หลานไพร่พุ้นมันจังแม่น เพราะว่าน้องบองหั่นเป็นหลานไพร่แม่นบ่ อ๋อ จังว่าน้องบองเป็นหลานไพร่ อันนี้เป็นน้องของอันนั้นพี่น้อง ของแม่บ่าวตูนเนาะ แม่น บ่าวตูนสิเอิ้นว่าน้าบ่าวแม่นบ่ เออ น้าบ่าวละบ่าวตูนเอิ้น โดย บ่าวตูนมาช่วย ช่วยกันพี่น้อง บ่าวตูนโชคดี มีอ้ายเอื้อยน้องใจดี แล้วก็มีผู้ใหญ่ใจบุญช่วย โชคดีได้บ่าวตูน อ้ายน้องก็สละเวลามาช่วยคือกันพี่น้อง สวย แลมแลม เออ ฝน เจ้มาแล้ว แม่ปุ้ง สวัสดีแม่ปุ้ง บ่ได้ยิน บ่ได้ยินนะ แม่ปุ้ง สบายดี ขอกินนะ หยอก โอ้ย บ่ ไป หยอกสิ เออ หยุดคลิปก่อน อ้าว เกือบสำเร็จเสร็จสิ้นแล้วบ้านเจ้า ข้อยมาเบิ่งมื้อนี้ บ่ได้มาเฮ็ดเวียก ขอบใจเด้อ เพิ่นมาเฮ็ดแล้วเด้ บ่นะ มีแต่บ่ตูนและส่วนหลายแท้ว่า จักหน่อยก็สิออกเมือแล้ว กับบ่าวเจ็บ กินข้าวกินน้ำก่อนจังเมือ เอ้ย ได้แล้ว เบิ่งก่อน บางทีเพิ่นสิเมือ บ่าวเจ็บก็เลย เฮ็ดหยังกินซั่น เอ้า เฮ็ดหยังกิน สิให้กินข้าวนำ เฮ็ดหยังกิน ฮะ มีแต่ว่ามากินจักหน่อย บ่บอกอีกว่าเฮ็ดหยัง มีแต่ว่ามากินเลย โดย งามบ่ บ่ตูนก่อเฮือน หั่น อันนี้บ่ตูนก่อเฮือนฟ้านั่นงามบ่ แม่น เป็นอ้ายก่อเด้อลุงยาย ตัดเจียว อันนี้บ่าวเจ็บก่อ เบิ่งเบิ่ง คักคัก จักหน่อยสิเบิ่งบ่าวเจ็บอีก จะสิก่ออีกบ่ บ่ พักผ่อน พักผ่อนก่อนเนาะ เมื่อยเลยเด้ ฟ้าหนึ่งพี่น้อง เพราะว่ายังสิได้เทอยู่หั่น ก็เลยว่าเซาก่อน อ้าว พี่น้องเนาะ ให้เบิ่งสีมือบ่าวจันก่อเฮือน เป็นจั่งใดพี่น้อง พอเบิ่งอยู่บ่ ฟ้านั่น บ่าวเจ็บฟ้านี่ เรียบร้อย บ่าวเจ็บเฮ็ด เข้าไปเบิ่งอยู่ช่องบ่าวตูนได้เนาะ สีมือบ่าวเจ็บ อ้าว พี่น้องนี่ เนี่ย ฟ้าที่บ่าวจันก่อเนาะพี่น้องเนาะ แต่งามบ่งามลำพู อ้าว พี่น้องเอ้ย ก็สิขอลาท่านผู้ชมไปก่อนเนาะ ขอบใจเบิดสุขุสุคนที่เข้ามาเบิ่งและก็ติดตามบ่าวจันเนาะ ตลอดมา ขอบใจ FC ผู้ใหญ่ใจดี ที่คอยคอมเมนต์ซัพพอร์ตนะ เข้ามาเบิ่ง เป็นจั่งใดก็ขอขอบใจเบิดทุกคนเนาะ จงมีแต่ความสุขกายสุขใจ หายเจ็บหายไข้ หายโรคหายภัย ปราศจากโรคภัยทั้งปวงพี่น้องเอ้ยเนาะ สำหรับคลิปนี้บ่าวจันก็ขอลาไปก่อนเนาะพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ